음악 늘 축불광장에서 축불행동과 함께 해주셔서 가장 사랑하는 정당입니다. 다른 정당이 안 들어야 되는데 꼭 원내 정당이 돼서 시민들과 함께 할 수 있었으면 좋겠습니다. 파이팅! 주권당 출범대회 2기를 너무 축하드립니다. 국민주권당 응원합니다. 크게 응원하고 있고 출범식도 너무너무 축하드립니다. 감사합니다. 나는 구세나를 좋아해요. 국민주권당 화이팅! 국민주권당 화이팅! 국민주권당 응원합니다. 화이팅! 무조건 참가해서 BCG 해줘야죠. 항상 열심히 싸워주셔서 감사해서 출범은 잘한 것 같아요. 축하드립니다. 기대 많이 해요. 국민주권당 화이팅! 화이팅! 항상 응원합니다. 화이팅! 항상 앞장서 싸우는 국민주권당 당원 여러분 너무 감사하고 끝까지 함께 하겠습니다. 고맙습니다. 윤석열 탄핵에 선봉해서 있는 국민주권당 화이팅입니다. 출범 2기에 축하드리고 윤석열 탄핵에도 큰 초석이 되지 않을까 생각합니다. 2기 화이팅! 국민주권당 수원 적불에서도 전에 국민주권당을 많이 응원하고 그랬어요. 잘 되기를 응원하겠습니다. 축하드립니다. 국민주권시대에 태어난 국민주권당이 국민주권시대를 더 선도해주시고 앞길을 열어주시기 바랍니다. 2기 출범 축하합니다. 국민주권당 2기 출범 너무너무 축하합니다. 1기 출범식도 제가 갔었습니다. 당연히 가야지. 왜냐하면 촛불은 하나입니다. 국민주권당 축하합니다. 감사합니다. 국민주권당 2기 출범 대회 축하드리고 마음으로 열렬히 응원합니다. 화이팅! 국민주권당의 2기 출범이요. 너무너무 축하드리고 무궁한 발전 그리고 구산화의 앞으로 의회 진출 반드시 되기를 기원하고 바라고 적극적으로 돕겠습니다. 화이팅! 앞으로도 더 국민대를 위해서 국민이 주인된 나라와 세상을 위해서 먼저 더 힘써주시는 당이 됐으면 좋겠습니다. 국민주권당 언제나 응원합니다. 촛불과 함께하는 정당, 촛불에서 태어난 정당, 앞으로도 촛불과 영원히 함께할 정당, 국민주권당 응원합니다!